ށަވިޔަނި މިލަންދޫ ސްކޫލް ކުދިންގެ އޯލެވެލް އިމްތިޙާންގެ ހިސާބު ކަރުދާހުގެ އެއް ސުވާލެއްގެ ޖަވާބު ހުރިހާ ކުދިން އެއްގޮތަކަށް ދީފާ ހުރުމާ ގުޅިގެން، ކެމްބްރިޖުން އެކުދިންގެ ނަތީޖާ ނުދީ ހިފަހައްޓާފާވާއިރު، މިހާތަނަށް އެ މައްސަލަ ބެލި ބެލުމުން، ސްކޫލްގެ އެއް ކުއްޖަކު އިމްތިޙާންގަ ކޮޕީ ކުރިކަމަށް އިއުތިރާފްވެފާވާކަމުގަ ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް އެގްޒަމިނޭޝަނުން ހާމަކުރައްވައިފި. ށަވިޔަނި މިލަންދޫ ސްކޫލްގެ ވޭތުވެދިޔަ އަހަރުގެ އޯލެވެލް އިމްތިޙާންގެ ހިސާބު ކަރުދާހުގެ އެއް ސުވާލަށް ނުބައި ޖަވާބު އިމްތިޙާންގެ ބައިވެރިވި ހުރިހާ ކުދިން އެއްގޮތަކަށް ލިޔެފާވާތީ، ކެމްބްރިޖަށް އިމްތިޙާންގެ ދަރިވަރުން ކޮޕީކޮށް، އިމްތިޙާން ހޯލުގަ ޤަވާއިދާ ޚިލާފު ކަންތައްތަކެއް ހިނގާފާވާކަމަށް ބެލެވޭތީ، އެ މައްސަލަ ހިނގާދިޔަ ގޮތުގެ ތަފްސީލް ހޯދުމަށް އެ ސްކޫލަށާ ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް އެގްޒަމިނޭޝަނަށް މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ވަނީ އަންގަވާފަ. އެމްއެންބީސީ ވަންއަށް މައުލޫމާތު ދެއްވަމުން، ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް އެގްޒަމިނޭޝަންގެ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު ޝަކީބް ވިދާޅުވީ، މި ކަންތައްތައް ހިނގާދިޔަ ގޮތުގެ ތަފްސީލް ހުށައެޅުމަށް 28 ދުވަހުގެ މުހުލަތެއް މިލަންދޫ ސްކޫލަށްދީ، މިލަންދޫ ސްކޫލުން ފޮނުވާފާވާ ރިޕޯޓް ކެމްބްރިޖަށް ފޮނުވުމުން އޭގާ އެކަން ހިނގާދިޔަ ގޮތުގެ ތަފްސީލް އޮޅުންފިލުވާ ދީފާ ނުވާތީ، ދެވަނަ ފަހަރަށް މި މައްސަލަ ހިނގާދިޔަ ގޮތުގެ ތަފްސީލް ހޯދުމަށް ކެމްބްރިޖުން ޑިޕާޓްމަންޓް އޮފް އެގްޒަމިނޭޝަނަށް އަންގަވާފާވާކަމަށް. ސްކޫލްގެ ޕްރިންސިޕަލާ، ސްކޫލްގެ ޗީފް އިންވިޖިލޭޓަރާ އަދި ސްކޫލްގެ ޓީޗަރުން އެކޮޅަށް ގެނެސްގެން އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ ޑީޕީން ގުޅިގެން ތަހުގީގު ކޮމިޓީއެއް އެކުލަވާލެވިގެން އެ ކޮމިޓީން އަޅުގަނޑުމެން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރިން. އެހެންނަމަވެސް ހަމަ ކަން ހިނގާފައި ގޮތެއް އަޅުގަނޑަކަށް ސާފެއް ނުވި. އެހެންވީމަ ދެންމެ ފަހުން މި ދެންނެވި 28 ދުވަހުގެ މުއްދަތު ހަމަވިއިރު އަޅުގަނޑުމެންނަށް ކެމްބްރިޖަށް ހުށަހެޅޭނެ އެއްވެސް އިތުރު ހެއްކެއް މީގަ ނުފެނުމާ އެކީގަ އަޅުގަނޑުމެންނަށް ދެން އެހާ ހިސާބުން އަޅުގަނޑުމެން ކެމްބްރިޖަށް ލިޔުނީ މި ފަހު ފުރުސަތުގަ އަޅުގަނޑުމެން ހުށަހަޅާނެ އިތުރު ހެއްކެއް ލިބިފައެއް ނެތޭ. ދެން އެހާ ހިސާބުން ކެމްބްރިޖުން ނިންމެވީ އެހެންވިއްޔާ ދެން މައްސަލަ މިހާ ހިސާބުން ނިމުނީއޭ، އެ ކުދިންނަށް ހަމަ ނަތީޖާ ނުދޭ ގޮތަށް ނިންމާފަ. މި މައްސަލަ ޑީޕީއީއާ އެޑިއުކޭޝަން މިނިސްޓްރީ ގުޅިގެން ބަލަމުންދާއިރު، ބައެއް ކުދިން ދީފާވާ ރިޕޯޓްތަކުން އިމްތިޙާން ހޯލްގަ ޤަވާއިދާ ޚިލާފު ކަންތައްތައް ހިނގާ އިމްތިޙާންގެ ބައިވެރިންނަށް ވާހަކަދެއްކުމުގެ ފުރުސަތު ލިބުނު ކަމަށް ކުދިންގެ ރިޕޯޓުން އެނގިފާވާކަމަށް އެޑިއުކޭޝަން މިނިސްޓްރީގެ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު ޝަފީޢު ވިދާޅުވި. އަދި މިކަން އިތުރަށް ބަލާ، މިކަމުގަ އިންވިޖިލޭޓަރުންނާ، ޓީޗަރުންނާ، ކުދިންނާ އަދި އޮފިޝަލުންގެ އިހުމާލެއް ވާނަމަ، ޤާނޫނީ ގޮތުން ފިޔަވަޅު އަޅާނެ ކަމަށް ޝަފީޢު ވިދާޅުވި. އަޅުގަނޑުމެން ވަކި ކަމަކަށް ތުހުމަތުތަކެއް ކޮށްގެން، މި ތަހުގީގުތަކެއްގެ ގޮތުގަ އެގޮތަށް މީގެ ކުރިން ކުރެވިފައި އޮތީއެއް ނޫން. އެހެންނަމަވެސް މިހާރު ކެމްބްރިޖުން މީގަ ޑިސިޝަނެއް ނަންގަވާފަ އޮތީމަ އެކީގަ އަނެއްކާ ހަމަ ކުދިންތަކަކަށް އަދި ސެންޓަރަކަށް ހަމަ ބޮޑު ގެއްލުމެއް ވެފަ. އަނެއްކޮޅުން މި އިމްތިޙާން މިގޮތަށް ބޭއްވޭއިރު، މި ރާއްޖޭގަ ވެސް މިކަން މި ހިނގާ ގޮތާމެދު އިމްތިޙާން މި ބާއްވާ ފަރާތުން ސުވާލު އުފައްދަފާނެތީ އަޅުގަނޑުމެން އެބަޖެހޭ މީގެ އެޅެން ހުރި ހުރިހާ ފިޔަވަޅުތަކެއް އަޅަން. މިކަމަކީ އަނެއްކޮޅުން ފަހުން ތަކުރާރު ނުވާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވެސް އެބަޖެހޭ ބަލަން. މި މައްސަލައިގެ ކަންތައްތައް ހިނގާދިޔަ ގޮތުގެ ސާބިތު ހެއްކެއް ދެއްކިފާ ނުވާތީ، ށަވިޔަނި މިލަންދޫ ސްކޫލްގެ 2010 ވަނަ އަހަރުގެ އޯލެވެލް އިމްތިޙާންގެ ހިސާބު ކަރުދާހުގެ ނަތީޖާ 39 ކުއްޖަކަށް ނުދީ ކެމްބްރިޖުން ވަނީ ހިފަހައްޓާފަ.